มอกปอหอมปากหอมคอ โอ้ แต่ว่างวดนี้มีเลขหยังหนอ หมายใจ๋ซื้อลอเอา 315 อีหลวง งวดนี้บ่โดน บ่ป๊นงวดหน้า จบว่าต๋าเต้านี้ เล่าสู่กั๋นฟังก่อนแหละนายเฮ้ย ครับ จบเรื่องหวยนะครับเนาะ คลื่นแห่งเสียงธรรม นำชีวิต นำชุมชนหื้อเป๋นสุข ท่านกำลังฮับฟังสาระธรรมบันเทิง ตี้ FM 100.25 เมกะเฮิรตซ์ ค่าวฮ่ำล้านนานะครับเนาะ วันนี้เสนอเรื่องแมงปะติมง อีหลอ แมงปะติมงกิ๋นเสือ อีหลอ เป๋นค่าวจุละอ่อนนะครับ ลองฟังผ่านเน่อ ค่าวตลก สนคติธรรมหน่อยครับเนาะ แมงปะติมง ใผเกยจักฮู้ ได้ฟังเปิ้นอู้ เป๋นเรื่องหากใหญ่ มันมีจาใด ลองฟังก่อนเจ้า มีป้อแม่ลูกสามคนอยู่เฝ้า สมัยบ่มีไฟฟ้า ต๋ามโคมแค่สาย ต๋ามโคมแค่สาย เกียงไฟขี้หญ้า ก่อนจะเข้าหลับนอน แม่มันก๋างสุด แป๋งมุ้งแป๋งหมอน ผ้าลบอาภรณ์ไว้หื้อลูกอ้าย อีหลอ แป๋งสมัยก่อนคือตี้หลับตี้นอนน่ะ ส่วนลูกป้อจายเป๋นคนปากใน ถามเคียนว่าไปสะปะ ป้อแม่ตึงสองก็อดสาระ เดิกมาเตี้ยงค่อนเวลา ลูกถามป้อไท้ ลานี้สังกา ยามเป็ดเดินมา บ่งามแต่อัน โอ้ ป้อ ป้อ เดี๋ยวก่อนลูกขอถามนะ เอ๊ะ เป็ดมันหยังมาย่างบ่งามอะ อีหลอ ป้อตอบลูกจาย เพราะตี๋นมันสั้น ย่างตึงบ่งามแต่ซ้ำ ลูกมันแปลกใจ๋ มันหยังลอยน้ำแหมเมาะ เอ๊ะ มันหยังมาลอยน้ำได้ มันหยังลอยน้ำจ๋มฟูสอดดัน ตั๋วลอยงมปูงมป๋า กุ้งนิ่วอี่หอย ป๋าลูกมันลอยก๋างหนองน้ำกว้าง ค่ะ ลูกมันก็จ่างถามเนาะ เพราะมันมีขนของมันแป๋งสร้าง ป้อตอบขานกำนั้นเล่า ลูกมันซ้ำถาม โฮ หน่วยบ่าเป้า บ่มีขนอันยังลอย อย่า ป้อมันก็ตอบ ในมันเป๋นฝอย มันก็เลยลอย แม่นก่อลูกหล้า เป็ดมันลอยน้ำ มันมีขน แต่เป้ามันมีขน มันยังลอย อี่ป้อ มันลอยได้ก่าขนอยู่ตรงไหนนั่นละ อี่ ลูกบ่แล้วใจ๋ก็เลยว่า ลูกบ่แล้วใจ๋ว่าไก่เจ้าข้า ขนมันมีมาพร้อมล้ำ อี่หลอ มันยังบ่ลอย ต๋ายจ๋มดิ่งน้ำ แม่นก่อว่าอั้นป้อนาย ป้อสุดกำกึ๊ดบ่จ้างขยาย หลับไปหลับไป นอนต๋าบอดหัน โอ้ มาขนคนละอย่าง เอาหลับหลับ อี่ไปอู้นัก ลูกซ้ำบ่นอน ลุกนั่งจั้งกัง จิข้างป้อมันถามซ้ำ ป้อเหย ป้อเหย อันหน่อไม้นั่นมันหยังออกดั้นดินมาแหมเมาะ เพราะป๋ายมันเหลี่ยมเน่อลูกบุตต๋า ภาษาของมันเป๋นไปอย่างอี้ ลูกมันก็จ่างถามนะสงสัย ลูกซ้ำกวนใจ๋ไปกระถามเป๋นกำจู๋จี้ กวนขี้เป๋นกำถามอยู่ ว่าจี๋ดอกเห็ดอี้ ป๋ายมันหมู่กุ ยังออกดิ้นดันพดมา เอ ป้อมันเอกซะ โฮะ บ่ลุกมา ถามติถามญา หลับเหียบ่ลา ถามหั้นน่ะบ่าเอเนาะ นี่ก็ถามหน่อ นี่ก็ถามเห็ด หลับ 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 หลับเหียบ่ลา ขาบไปสักกำ ลูกนั่งผ่อหน้า ฮ้องป้อลุกมาก่อนเต๊อะ ป้อมัน โหยหนอ มึงหยังถามเซ้อ ฮู้ บ่านี่เนาะ ถามอยู่หั้นน่ะ มึงหยังถามเซ้อ เยียะหยังบ่หลับบ่นอน ลูกมันบ่แล้วใจ๋ ถามลืมหลายตอน จีฮีดแมงจอน กำเบอกำบี เอโล ถามอยู่หั้นน่ะ ลืมฮู้แล้วฮู้หาย ถามเก๊าสุดไป จูจูจี้จี้ ป้อมันเต็มทีขานรับ เลยกึ๊ดใจ๋จะไปถามนัก ระวังเน่อลูกหล้านายมอน แมงปฏิมงมันจั่งมาจอน นี่ละป้อมันเริ่มจุละ มันบ่หลับนอน มันจักไล่ฆ่า ละอู้กั๋นบนเฮือน ลูกมันห่มผ้าแม่นต๋าออกมาถามซ้ำ เอี้ย กั๋วก็ดีกั๋ว ขะยอขะยั้น ใค่ฮู้เรื่องอั้นเป๋นไป ยามเดิ็กมาแล้ว ผู้ข้าหลับไหล ยังมีเสือลาย เซาะสอดเลี้ยงไส้ ละป้อกับลูกอู้กั๋นอยู่หั้น อ้อมแอ้ม อ้อมแอ้ม พอดีมีเสือลาย อีหลอ ได้ฟังว่าบ่ได้คนมันจะหลับ อีหลอ ว่าแมงปฏิมง แมงติมง มันเป๋นจาใดอี้ เสือหันใส่งัว หมายย่องเข้าใก้ หวังจะเข้าไปกัดเตื้ม อันสองป้อลูก มัดไว้ลุ่มปื้น กะล่างลุ่มอันเฮือนมัน เสือย่องจะลักขบจิ๊นกิ๋นหนัง แต่ว่าคนยังบ่หลับกั๋นเสี้ยง ครับ หมายจะลักงัว กะงัวอันคนก่ำหลับกำเตื้อ เสือเลยฟกฟัง คนรอคนหลับเอื้อน จะกิ๋นด้วงเฟียงหลักตื้น เนี่ย ด้วงเฟียงก็คืองัวควายนะครับ กิ๋น เปิ้นฮ้องว่าด้วงเฟียงนะ มันจุยินเสียง ลอเหลี่ยมลุ่มปื้น เขาสองป้อลูกอุ้มอำ ลูกก็ถามป้อ ใผจั้งเกยหัน ปฏิมงดำเป๋นแมงหยังเจ้า ลูกถามป้อ ป้อมันได้ตี้ หมายจูลูกเต้า หื้อมันหลับนอนแต่ตัก ว่ามันจั้งกิ๋นคนตี้ปากนัก เดิ็กแล้วบ่หลับบ่นอน แมงปฏิมงมันจั้งมาหลอน ลากเอาไปนอนแล้วจะเอาฆ่า อีแล้วมันจะฆ่า อีลูกป้อมันจูลูก ลูกมันได้ฟัง ป้อลองบอกลา มันกิ๋นหยังจาพ่องนั้น แหมเมาะลูกมันถามแหม งัวควายหมูหมา เป็ดไก่มาจ้าง มันฆ่าว่าอั้นกิ๋นจามอี้ เสือหมอบอยู่ปื้น ฟังลูกมันถามกำนั้น ป้อมันก็ขานตอบถ้อย แมงปฏิมงตั๋วหลวงบ่น้อย มันกิ๋นจุอันบ่ละ ตี้ลูกว่ามา มันขบกิ๋นซะ บ่ได้นาอั้นสักอันอี้ เสือตี้ว่าฮ้าย มันยังสังหาร ลากไปก๋างตาง แล้วจุ่งไปฆ่า อีหลอ โอ้ กิ๋นหมด แมงหยังมันก็กิ๋นอะ เป็ดไก่หมูหมา ขนาดเสือตี้ว่าซวกๆ มันยังกิ๋นอะ เฮ้ย เอี้ย ป้อมันจุลูกมัน ลูกมันได้ฟัง เลยลวดห่มผ้า ดักปากว่าต๋าแตบแซบ เสือนั่งฟกฟัง ใจ๋หมางลั่นแทบ หมายจะฆ่ากิ๋นงัว ฟังสองป้อลูก เสือก็เลยกั๋ว ขอนอนตวยงัวสักคืนว่าอั้น อีหลอ ไปตบหลังงัว อีหลอ ข้าขอนอนตวยสักคืนนี่แหละ กั๋วแมงปฏิมง อีหลอ เสือจะมากิ๋นงัว บ่กิ๋นสักกำ ไปขอนอนสูนงัวเหีย ขนลุกเต็มตั๋ว เสือมันกั๋วย้าน แต๊เป๋นกำพัง เปิ้นเป้า ลู่นอนเฮือดก๋างงัวล่อนั้นเล่า มูกขาบอยู่เฝ้าดักไว้ บาดเดี่ยวนั้น ไอ้หงส์ผีพลอย มีสองจายม้อย จะลักงัวไปฆ่า คนแต่ก่อนเปิ้นลักงัวลักควายไปฆ่าเนาะ มันมาลอดเฮือน ยามเดิ็กค่ำลา เข้าปื้นเฮือนข้าตี้นั้น ผีมีงัวสามตั๋ว โอ้ แปลกใจ๋แต่สั้น เลยก้มสอดดันลูบงัว อีหลอ มีคนจะลักงัว มันลูบผ่อ เอ๊ะ หมอนี่จะได้มีงัวล่อสามตั๋ว เปิ้นมีอยู่สอง อีหลอ ลูบไปลูบมา เลยก้มสอดดันลูบงัว ยุบตั๋วปางซ้าย ย้ายมาปางขวา กำแขน กำเขาหนอกงัว ยาวศอกคืบเซ็น อีหลอ ว่ามันแก่ไป ตั๋วใหญ่บ่เล่น เป๋นจิ๊นหนังเอ็นเหนียวนัก สวมไปกำมา ไปปะกำตัด อีหลอ เป๋นเสือว่าอั้นลูกงัว อีหลอ โอ้ งัว มีสามตั๋ว ตั๋วตรงก๋างนี่น้อย ถ้าจะเป๋นลูกมันนี่เหรอ เป๋นเสียหวังว่าลูกงัว เสียสะดุ้งเยียะ สั่นไปตึงตั๋ว แม่นแล้วซัวๆ ปาติโมงเฒ่า แล้วเสียก็ได้สึงอีก นึกว่าแมงปาติโมงมากำนี่เหรอ แต่เป๋นคนจะมาลักงัว เฮ้ย มันดิ้นต้วง เสือกั๋วหลับต๋าสั่นอย่างผีเข้า คนตี้จะเอาบ่ฮู้ มันเข้าใจ๋ว่าเป๋นงัวปู๊ บ่ตันว่าได้แต่งดังอีก เอาตั๋วนี้แหละ สองเขาอู้กั๋น เอาผ้าต้องคำ เอาผ้าต้องดำ มัดคอจุ๋ง มัดคอจุ๋งโยน อีโล มัดคอจุ๋งไป ได้งัวนี่ละ งัวเฒ่า อีโล คนนึ่งหลับไป ฟ้องตี๋ตังก้น เสือก็เลยเดินอย่างจ๊า หลับหูหลับต๋า ใจ๋สั่นซ่าๆ บ่นึกผ่อหน้าเป๋นคน ตึงต๋ายกำนี้ เสืออับต๋าจ๋น ย่างเดินย่างเดิน โตยก้นดำๆ ไอ้ละหมอนั่นจักตังหน้า ไอ้ละหมอนั่นมีแซ่ตี๋ตังหลัง เสือก็หลับหูหลับต๋า ย่างตวยก้น บ่นึกว่าเป๋นแมงปาติโมง ไปลอดจอดแผวป่าดงไม้อ้อม ขโมยสองยอมย่างพัก มันเอาเสือไปล่ามจุ๋งจัก เมิน มัดปื้นเก๊าไม้ มันนอน อีหล่อ มัดไปปื้นเก๊าไม้ มันหนีไปนอนบนเก๊าไม้ อย่างยายไล่เลาะเซาะตี้แป๋งหมอน ขึ้นง่าไปนอน รอแจ้งก้อยฆ่า แจ้งเจ๊ากูจะฆ่างัวตั๋วนี้ครับก่อน แต่เป๋นหางหมีมันไปบ่ายหน้า ออกล่ายามเดิกสอดเซาะ ยามเดิกเถิงเวลามันก็สะเปาะ ปิ๊กง่ามาตี้อ่างเกยนอน หันเสือขดคู้ อยู่ปื้นลูกอ่อน หมีมันก็ง้อมถามเสือปากตาน อีหล่อ สองคนหนีขึ้นไปนอนบนเก๊าไม้ แล้วก็มัดเสือไว้ตังลุ่ม แต่เป๋นหางหมีก็นั่น หมีจะปิ๊กมานอนหางตั๋วเก่า อีหล่อ หมีก็ง้อมถามเสือปากตานว่า โห โห ไอ้เสือ คิงนอนอย่างหั้น ตี้ปื้นหางมันหมอบลี้ เสือเตะปากจู๋แล้วเอามือจี้ อีหล่อ แต่งสาบว่าไปเดือดดัง แดะลิ้นแจ๊บๆ แมงปาติโมงหัน คิงจะไปนั้น มันนอนบนหั้น อีหล่อ เตะปากเตะคอเด้อ ยังไปเด็ดอีหล่อ จี้ขึ้นตังบน แมงปาติโมงนอนอยู่บนหั้นน่ะ มันกิ๋นนะ เสือก็กิ๋น หมีก็กิ๋น หยังมันก็กิ๋นหมด อีหล่อ ตัง คิงจะไปนั้น มันนอนบนหั้น ตั๋วมันน่ากลัว ข้าปอสะลัง จุ่งข้าเดินตางกำจัก อีหล่อ มันเตียวตังหน้า มือมันสะวัด ไม้แส้จดก้นกูกำ อีหล่อ มันจุ่งห้างคนไหน ข้างนึ่งมันจุ่ง ข้างนึ่งมันไม้แส้เฆี่ยนห้างแต่ก้น อีหล่อ แต่มันเป๋นคนละคนเนาะ หมีว่ามีไหน ข้าดีใค่หัน เป๋นได้ตั๋วมัน ดำกะว่าโกง เสือว่ามันนอน อยู่บนองค์ลงหลับนอน ขนคอเลิงโฟโฟ หมีมันขำใจ๋ สูอยู่นี่เน่อ เดี๋ยวข้าจะขึ้นไปใจ๋ อีหล่อ หมีเฮาเนี่ยฮะ จะขึ้นไป ว่ามันจะตรวจจะได้ อีหล่อ มันสาวเก๊าไม้จ๋นปอเฟียนไหว ยิงยังขึ้นไป สองจายสะดุ้ง อีหล่อ ก็ก้มลงมาหันว่าหมีขึ้น ก็จักมีดดาบสะวัด อีหล่อ วัดว่า คมมีดดาบต่อแสง ต๋าวันมาบซั่ว ตองแสงอยู่หั้นเมิงเมิง อีหล่อ หมีขึ้นต้นไม้ ใก้จะไปเถิง เสือมันก็เอิง หางมันอยู่หั้น อีหล่อ สองอันก็ได้ว่าเป๋นหยัง เก๊าไม้เพี้ยนหยังหยัง อีหล่อ คงเป๋นหมีขึ้นมา สองคนก็ได้กำมีดดาบออกมาเนี่ย แก่งวัดไปวัดมา แล้วเถิงหมีหันนะกำนั้น หมีง้อมโผกำ จักลากมายำ คนตื้นมีดตำกำจัก อีหล่อ เสียคมมีดบางบาดมือ หมีงับสะวัดก้มห่อองค์มือ หมีหันเลือดย้อย ไห้ฮ้องอื้อ สะวัดตี๋นซั่วมือ หกหล่นใจ๋ใจ๋เนาะ นึกว่าเป๋นหางมัน ส่วนสองขโมยว่าซวยแต่ใบ้ หันเสียตั๋วลายลุ่มปื้น ดีดหน้าไม้หนีลอยไป สะเวิ้น ตกหะคนไปตี้ คน ตกหะไปคนตี้คนตาง เสือก็สะตก เจื้อกวิ่งเหมือนกั๋น คนตี้คนตาง โก๋งต่างขัวต่างย้าน อีหล่อ ต่างคนต่างกั๋ว สองคนก็หนีขึ้นไปไม้จ๋นนี่ล่ะ ตก เสียงดังตึ้ม สวายลอ หมีกะล่น เสือกะล่น คนกะป๋ายลอ ได้เล่านิยายนิทานปื้นบ้าน ผ่อหลอผ่อม่วนงันปี้น้อง ขอจบข่าวสาร เขียนนำแต่งน้อง บ่ถูกบ่ต้องสำนวน ขอท่านผู้อ่านจะไปเล่าควร ยามปอสมควรจบลงเต้าอี้ เล่าสู่กั๋นฟังก่อนนะนายเฮย ครับ จบข่าวปฏิมงครับ คลื่นแห่งเสียงธรรม นำชีวิต นำชุมชนหื้อเป๋นสุข ท่านกำลังฮับฟังสาระธรรมบันเทิง ตี้ FM 100.25 เมกะเฮิรตซ์ ข่าวฮ่ำล้านนาวันนี้ก็เสนอเรื่องครับ ก๋านเกษียรสมุทรหรือกำเนิดต๋ำนานหญ้าคาเนาะ คนเฮาตี้เอาหญ้าคามาพรมน้ำมนต์ ในงานมงคลคือสืบจ๊ะต๋า เฮือนใหม่อันใดก็ดีนะครับเนาะ ตี้เอามาพรม ต้นกำเนิดมาจากอันใด ลองฟังก่อนนะครับเน่อ ต๋ำนาน ต๋ำนานหญ้าคามีมาแต่เก๊า ได้อ่านแล้วเล่าเลยหายสงสัย เป๋นมาเป๋นไปเข้าใจ๋เก๊าตน มีก๋านงานปอย ตุ๊เจ้าสวดเอิ้นใจ๊พรมน้ำมนต์ สวัสดิ์แป๋งก้างจัดต๋า เอาข้าขิวมัดสุบหัวนั่งไหว้พระนม สายันโตแล้วตักบาตรพระสงฆ์ เอาข้าจุบพรมพระผายตั๋วบ้านครับ เก๊าเงามีมาบัดถาเปิ้นอั้น ลองฟังต๋ำนานปี้น้อง มีจั๊นสวรรค์เมืองบนเต็ดต้อง มีเทพอยู่สร้างจอมองค์ อสูรกับยักษ์ ร่วมพรรคของตน สู้ฮบต่อจนเตวดาเจ้าครับ บนสวรรค์มียักษ์และเตวดาครับ มันมีคือเหมือนกับมีฝ่ายค้านและรัฐบาลเนี่ยนะครับเนาะ เพราะเตวดากายาหล่อเบา ดูอ่อนขาวนวลเรียบร้อย บ่เหมือนอสูรดุดำก่ำค้อย สู้ตึงบ่ได้แต๊นา เตวดาก๊านหลบหน้าหายต๋าอสูร ปราบดายักษ์มาไล่ตอน ร้อยหนปันตี้หกหนี ตอนหล่อนพระอินทร์องค์ของหนังเก๊าครับ เตวดากับอสูรสู้กั๋นติ๊กๆ ครับ บนสวรรค์สู้กั๋นครั้งใด เตวดาก็ก๊าน เพราะว่าลักษณะเป๋นคนตี้อ่อนดูงามเนี่ยนะครับ อสูรนี่โหดร้ายครับ เตวดาหรือพระอินทร์ก็เลยมาเป๋นประธานในครั้งนั้น เจ้าแห่งเตวดา มีหน้าเปิดยาว บ่มีตั้งสู่แก่ลำ อสูรหมู่ยักษ์ ฮ้างลำสากั๋น เตวดามันฮ้างงามอ่อนอ้อย เลยไปอู้จ๋าปิยากล่าวถ้อยกับต๋นนารายณ์แห่งเต้า วิษณุกำทรงธรรมแต๊เล่า ก็สังเวชนาอินดู ฮับปากกำไว้ องค์วิษณุ เพราะต๋นเป๋นครูฮักษาขันตังครับ บ้านเฮาจะขึ้นขันตัง จะฮ้องวิษณุ ครูบาอาจ๋ารย์ก็คือวิษณุนะครับเนาะ ประชุมเตวดาเข้ามาจอดจ๋ำ ว่ามีหนตางนึ่งนั้นต้องควรเกษียณ ทะเลแห่งน้ำสมุทรว่าอั้น น้ำนมหื้อเป๋นน้ำติ๊บ ดื่มกิ๋นจุต๋นนา เป๋นน้ำแห่งมนต์ก๋ำลังแก่งกล้า ครับ จะหื้อเขียนเกษียณสมุทร หื้อเกษียณสมุทรน้ำนม ครับ ทะเลน้ำนม อมตะตั๋วฤทธิอัตถะ ก๋ำลังเดชายิ่งนัก ใผฆ่าบ่ต๋ายอสูรภัยยักษ์ บ่กล้าต่อสู้ขืนกำ ใผกิ๋นน้ำนี้เหมือนลอกคาบหนัง ต๋ายไปนึ่งกำ ฟื้นได้ใหม่นา ครับ น้ำอมฤตคนใดได้กิ๋นจะบ่ต๋ายนะครับเนาะ กั๋นวางแผนก๋านทรงธรรมเทพกล้า ก็จัดพิธีต๋อนนั้นไปเจรจาว่า ถ้าต่อจั้นอสูรยักษ์กล้ามีมนต์ ก๋ำลังเขานัก เขาจักต่อจ๋นสามลูกลุ่มบน ใผสู้บ่ได้ สวรรค์มนุษย์และก็นรกเนี่ยครับเนาะ ส่วนพระนารายณ์ก็จะใผตึงบ่สู้ ส่วนพระนารายณ์ได้จากเก้าอู้ ขอต้าพลังเก่งนัก เกษียณสมุทรหื้อสองฝ่ายจัก ตี้ก๋างทะเลน้ำนม จัดหว่านยาติ๊บ เข้าไปผสมเอาถมแจ้ลง เป๋นยาจุต๋น ดึงเอาภูเขามันถอนจอมกล ใจ๊ก๋างสมุทรแห่งน้ำ แล้วก็ไปขอจอมองค์นาคก้ำ จื้อว่านาควาสุกี เอาลำตั๋วหัดมันถอนภูขี เล็มเข้าคีรี ตกก๋างขอดบ่วง ครับ จะเกษียณสมุทรไปขอนาควาสุกี ครับ แล้วตั้งเขาลงไปนะครับเนาะ ส่วนว่าตังหางเตวดาจักมัดยังนาควาสุกี ปิดแห่งนาคนี้ แห่งน้ำขอไปขอจอมองค์นาคก้ำ จื้อนาควาสุกี เอาลำตั๋วหัดมันถอนภูขี เล็มเข้าคีรี ตกก๋างขอดบ่วง สองเงื้อนสองหัว สองเงื้อนหัวหางก๋างทะเลกว้าง ตังหัวหื้ออสูรจัก ส่วนว่าตังหางเตวดานัก หื้อมัดนาควาสุกี ปิดแห่งนาคนี้ฮ้อนไหม้เผาขี ตกปฐวีก็จักลุกไหม้ ครับ ต่างฝ่ายต่างดึงนาคทนบ่ได้ คายปิดออกไป พร่ำนั้นตกใส่อสูรก๋ำลังอ่อนล้ำ ก็ตกสู่ห้องเมืองคน องค์พระศิวะเหาะจากเวหนใจ๊ ขะใจ๋ไปอมปิดนาคว่าอั้น นิโรมันถอนคีรีอันตั้งจอดจั้ง ก็เงี่ยงเอนไปจะล้ม พระนารายณ์หันดอยก๋ำลังเนิง แป๋งก๋ายเป๋นเต่าหนุนอ่อง กุระมะวะ จื้อนามมกรตา รามาสอน จื้อเต๋มเปิ้นอ้าง ครับ ภูเขาก๋ำลังเงี่ยง ครับ ว่านาคกับ อย่างนั้น อสูรกับเตวดาจักภูเขานะครับ ก็เลยเป๋นนาค เป๋นเต่าไปหนุนไว้นะครับเนาะ จื้อเต๋มเปิ้นอ้าง ต่างฝ่ายต่างดึง บ่จุดบ่จั้ง ปันปี๋ผ่านไปเนิ่นจ๊า ของติ๊บไหลลองออกมาต่อต้า 14 ว่าอั้น ลอยวนสิ่งอันสุดท้าย เป๋นของประสงค์ น้ำติ๊บหม้อมนต์ลอยออกจากหั้น ครับ 14 เครื่องติ๊บลอยมา ขนาดหม้อติ๊บก็ไหลออกมา เหล่าหมู่อสูรหันแล้วว่าอั้น วิ่งหกลงไปลู่ตื้น หมู่เตวดายังบ่ตันเมิง หมายจะหอบอุ้มก๋ำลัน องค์พระนารายณ์ก็สัตตาหัน แป๋งเป๋นนางงามไปรอไหว้ท่า จื้อโมหินี ไปเกิดขวางหน้าหล่อ หมู่อสูรหมู่ยักษ์ มารหันสาวงามปากั๋นหยุดกัก บ่สนน้ำติ๊บหม้อมนต์ แต๊พระนารายณ์ถแลงแป๋งต๋น ลูกล่อลูกจนอสูรยักษ์กา ส่วนเตวดาตึงบ่รอท่า แบ่งกิ๋นน้ำอมฤต แต่ยังลาหู บ่ได้ไหว้ปิ๊กปลอมเป๋นหมู่เตวดาครับ ขนาดมียักษ์ราหูนะครับนะ แต่หยังเถิงมีเกิ่งเดียวกระจักต๋นเนี่ยครับ ปลอมเป๋นเตวดาไปกิ๋นน้ำติ๊บตวยเปิ้นนะครับ ยักษ์ราหูเนาะ ปลอมเป๋นหมู่เตวดา พระจันทร์พระอาทิตย์ หันเต๋มสองต๋า บอกองค์นารา ยักษ์มาปลอมโดย อย่างยักษ์ราหู ยักษ์โกบ่ตันแสงสวย อมลื่นน้ำอมฤต ได้เกิ่งลิ้นอก ลงคอหน่อยนิด ก็ถูกจักพระนารายณ์นะครับ พระราหูตี้ว่ามีเกิ่งเดียวย้อนเนี่ยครับ พระอาทิตย์กับพระจันทร์ไปบอก เหลือเกิ่งบนไว้ เกิ่งตังลุ่มต๋าย นับต่อนั้นไป เป๋นเหตุแต่นี้ อย่าราหูตื้อเดือน อาทิตย์ว่าอี้หันไหน ไล่อมกับกั๋ว ดวงจิตดวงจันทร์ลอยยังต๊องฟ้า ยักษ์ราหูกาไล่อม เพราะสองดวงนี้บอกนารายณ์ต๋น ถูกจักป้ายคมตัดปุษบันครับ พระอาทิตย์กับพระจันทร์นะครับ เป๋นคนบอกหื้อพระนารายณ์ว่าราหูลักกิ๋น ก็เลยโดนตัดเกิ่งเดียวนะครับ จังราหู ราหูเลยจังพระอาทิตย์และพระจันทร์ตั้งแต่หั้นมา มีหยดนึ่งกาตกลงจากหั้นมาติดป๋ายขาลุ่มปื้น เสียงูมาหันจิ้วหาแลบปื้น อย่างอมเข้าแมบเลียป๋ายขา บาดลิ้นผ่าเกิ่งสองแสกแยกต๋า เพราะว่าคมคาบาดลิ้นแสกเสี้ยว ครับ งูเลยมีสองแสก เพราะไปกิ๋นน้ำอมฤตติดป๋ายขา งูเลยบ่ต๋ายลอกคาบกาบเกี้ยว เพราะกิ๋นน้ำอมฤต คนเฮาเลยถือว่าเป๋นของติ๊บ จัดเข้ากับในพิธี ต๋าแหลวเจ็ดจั๊น ขาเขียวกั๋นผี ตัดพายซ้ำดี เอารอดก็ได้ อย่า เอาจุบน้ำมนต์ สอยไปใจ๊ๆ ปัดสิ่งปัดภัย รดน้ำยามสืบจะต๋า ขาเขียวเกี่ยวลัง สุบหัวนั่งไหว้สวดมนต์ นับเป๋นความเจื้อบางตี้บางหน หันถามหลายคนเลยมาเล่าโอก๋านว่าหอยสัง เป่าดังอื้ออื้อ ตี้เปิ้นบวงสรวงอู้ฮ้อง ยามเมื่อแต่งงาน ลูกหลานปี้น้อง รดน้ำบ่าวสาวสองมือ เกษียณน้ำติ๊บ ยักษ์สังกำถือพระเวทในมือ คัมภีร์จากหั้นเป๋นปั๊บคาถาออกมาว่าอั้น ตวยน้ำหม้ออมฤต ยักษ์อสังอสูรลักไปบ่ปิ๊ก ไปซ่อนอยู่ในทะเล องค์พระศิวะ สั่งใจ๊จ๋ำเขพระนารายณ์เตจกออกมาได้นะครับ หอยสังก็ตกลงไปในทะเลต๋อนนั้นครับ ยักษ์สังน่ะอมพระคัมภีร์ไปก็เลยโดนอาเป๋นฮอยมืออยู่ตั้งบ่าเดี่ยวนะครับ หอยสังนั่นนะ เลยเป๋นฮอยมือปากสังจะใจ๊ มีฮอยเต้าในวันนี้ ก่อนว่าเป่าสังคนขานเก่าจี้ จะไล่เสนียดจังไร เพราะว่าหอยสังได้ลักจ๋ำหมายคาถาบทใดก็มีในหั้น ขอจบข่าวสารต๋ำนานสั้นๆ นะ ขอปลงกำเต้านี้ เล่าสู่กั๋นฟังก่อนละนายเฮย คลื่นแห่งเสียงธรรม นำชีวิต นำชุมชนหื้อเป๋นสุข ท่านกำลังฮับฟังสาระธรรมบันเทิง ตี้ FM 100.25 เมกะเฮิรตซ์ ค่ำล้านนาครับ วันนี้เสนอเรื่องมัคคะมาณพผู้สร้างถนนหรือสร้างหนตางครับ เลยได้เกิดเป๋นพระอินทร์นะครับ องค์ปัจจุบันเนี่ยครับเนาะ ครับ ต๋ำนานว่าจะใดลองฟังนะครับเนาะ ขอยกมือไหว้เทพไท้ทรงศีล ยังต๋นพระอินทร์ปกครองเขตห้อง ยังโขงสวรรค์เมืองบน เตศต้องลำดับลำดองแต่เก่า ก่อนศาสนาสัมมาแต่เล่า เจิญฟังเก๊าเหง้าต๋ำนาน มีเมืองนึ่งนั้นคนฮ้องเรียกขาน อาจาราคำ อันเป๋นหมู่บ้าน มีจายนึ่งก้าเกิดมาอยู่สร้าง จื้อว่ามัคคะมาณพ เป๋นบุรุษจาย องค์กะพร้อมครบ มีใจ๋ก่อสร้างตางดี หนตางย่างเตียวมัคคาวิถี เป๋นคนใจ๋ดีเมตต๋าจุด้าน ครับ มัคคะมาณพ หนตางมีไหลเป๋นขุม ย่างฮ้านถมคือแป๋งคันเหรียญเล็ด ขวักเข็ดไม้หนาม ย้อยต๋ามง่ามเป็ด หินก้อนเล็กน้อยต๋าต๋ามตาง มัคคะมาณพเตียวกวาดปัดถาง ตัดแป๋งหนตางหื้อคนไตได้ ครับ มีใจ๋แป๋งถนนหนตาง แต่งยังน้อยๆ มาอย่างนั้น ผู้คนตังหลายหันดีใจ๋ใจ๋ ซ้ำมีคนจายมากพร้อม 32 คนปากั๋นมาน้อม ร่วมด้วยจ้วยคิดแป๋งธรรม จาวบ้านปี้น้องหันดีหันต๋าม มีจาย มีลูกจายลามหื้อตวยเป๋นมัน ครับ มีลูกจาวบ้านแหม 32 คนตวยครับเนาะ แป๋งหนตาง ซ้ำว่าได้มีป้อนายจ่าบ้าน มีใจ๋อาธรรมต่ำก้อย อิจฉาขอยนวลมัคคาหนุ่มน้อย คนไหลหลังป้อจ้วยทำมิจฉาคิดร้าย ใค่ฆ่าประหาร เลยแต่งแป๋งกำกราบทูลต้านเจ้า อย่าว่ามีกบฏเป๋นจายหนุ่มเนา ในเมืองพระองค์บาทเท้า ส่วนป้อพญาหัตถาเยือกยาว สั่งทหารก้าคนในออกไปจับยับ จี้แจ้งแต่งไขจัดก๋านตันใด อย่าได้ไว้หน้า ครับ ลูกแก่บ้านบ่ปอใจ๋ครับเนาะ ไปทูลบอกพระราชาว่าจะมีคนคิดกบฏอีโลก จี้อันนี้กำสั่งกูยับลากไปฆ่า เอาตั๋วมันมาตี้นี่ ตั๋วเจ้าต้าวขุนฟังกำกล่าวจี้ไปล้อม ยับมากู้คน ได้ 33 เป๋นจายถนน มัดลากมาบนท่าสนามลานคา ยับมาหมด เอาจ๊างตั๋วดำตี้ดุสวกคา เอาตี๋นปาดตาย่ำยก นายกวนเอาขอ ก็ออขอจ้างชก จายอัน 33 คน อีหลวงเขเอาจ๊างน่ะมาย่ำอีหลวง เสียจ๊างบ่เยียะ แป๋งหน้าถอยหน มัคคะเป๋นคนหน้าเมตต๋าแผ่กว้าง เอาคนบ้านนอนกะหั้น เขจ๊างตั๋วนี้ย่ำ จ๊างฮ้องเสียงโขงอุดอู้หนขว้าง บ่ย่ำมาแต่เงายังเว้น อย่า ส่วนเจ้าพญาก็จะบอกเน้น หื้อเอาสาดปันผ่อกา อย่า มาฆ่ามันต๋าย เลยเอาสาดปันไว้อีหลวง เอาสาดปกไว้เต๊อะเนาะ ผ่อกา กาลา สาดม้วนปิดหูปิดต๋าจุ คนเอามานอนยาวไว้หั้นแล้ว เอาจ๊างตั๋วเดิมมาจ๋ำ เขย่ำลงตำหลักจัก จ๊างหกวิ่งหนีราศีเขานัก เพราะเป๋นมนุษย์มีธรรม อีหลวงจ๊างบ่ฆ่า จิตใจ๋สัตย์ซื่อบุญญาธิก๋าน เกยสร้างสมปานมาแล้วบ่น้อย เต้าพญาสืบสาวยาวถ้อย ถามกำเป๋นมาเงินเก๊า ฮู้แจ้งแก่ต๋น ใจ๋ยมอ่อนเยาว์สั่งก๋านว่าอ้างทันที ยกเอาจ๊างนี้ยศใหญ่หัตถี กู้บารมีหื้อมานพน้อย ครับ เลยเอาจ๊างนี่เป๋นกู้บารมียกหื้อเลยอะ แล้วก็สัจจาหื้อคนต่ำต้อย ได้ฮับเงินทองสินทรัพย์ ว่าเป๋นคนดีอย่างอี้ควรนับ บ่หื้อผิดท้องหมองดาย แป๋งโต้ษเต็งอับจา จ๋าบ้านสากต๋าย เขี่ยหัวมันไป เอาตั๋วไปฆ่า ครับ เลยสั่งเอาแก่บ้านไปฆ่าครับ คนหลวงบ้านนี่เนาะ แก่บ้านไปฆ่า มักฆ่าคนกำ ใจ๋ดำจื้นหนา มีศักดิ์ดีนาเต้ายศ พร้อมกับสหายนี้เป๋นเปื้อนคบ ปิ๊กมาอยู่บ้านนอนจอง ว่าสหายเฮ้ย ตึง 32 เฮาแป๋งตั้งกอง เตียวเดินย่างข้าม ยังแหมนึ่งกา ควรดีแป๋งสร้าง ครับ เกิดแหมเนาะ ตาสาลาตัง ยังพักยัง คนเตียวมาก๋าย อิดใจ๋จอดยัง ปรึกษากล่าวอ้างกั๋นไป มัคคะมานพมีเมียเตียมใจ๋ สี่นางในเฮือนเดียวอยู่สร้าง ครับ มัคคะมานพเลยได้เมียสี่คน คนเก๊าเป๋นญิงดูงามสันหลัง นางสุธรรมาจื้อนี้ ถ้วนสอง คนถ้วนสองนามมาก่อนจี้ นามว่าน้องสุจิตรา ถัดสามมานั้นดูงามเหลือต๋า ว่าสุนันทาอันเป๋นจื้อเจ้า สุชาดาคนละน้องเนา สี่ญิงเตียมเงาอยู่พร้อม ฟังผู้เป๋นผัวอู้จ๋าหว่านล้อม จุมนุมเล่าอ้างไปมา กำเกิดนา สร้างแต่งยังห่มบังต๋า จะแป๋งศาลาแคมตางย่างยอง ครับ โอ้ย จะแป๋งศาลาตานจวนเมียสร้างเต้ากั๋น 32 ใจ๋ โอ้ ใค่ลงป้อง ต่างคนฮับรองจ้วยเยียะ อย่าฮ้องฮับแป๋ ฮ้องฮับคือแป๋ เสาปางสะปะ จอกแวงกั๋นฟ้าหลังคา ฮ้องว่าขาดฮับแป๋นดังตรงฟ้า จ้อฟ้าเอกมาปันลมจ้วยสร้าง คนนั้นฮับคนอย่าง คนอย่างอีโล เมียเก๊าสามญิง ก็จ๋าเรียบข้าง ขอจ้วยห้อมวางจริงเต๊อะ มัคคะมานพ ก็จ๋าว่า เออ บ่เฮ้อบ่ใก้สักญิง กำปากย่อยยับ บอกตักต๋ามจริง สติหั่งคิง อย่ามาเกี่ยวข้อง ไอ้ละจวนกับป้อจาย 32 คนเนี่ย แต่เมียจะขอจ้วยร่วมทำบุญ โอ้ บ่เยียะ บ่เยียะ แม่ญิงนี่ย่อยอีโล อย่ามาเกี่ยวข้อง นางสุธรรมาก็จะจ้องจอมว่าลบเล่ากำพองบ่ยั้ง ส่วนสุจิตาขะยอขะยัง ใค่จ้วยเสริมสร้างแป๋งตาง สุนันทาน้องแม่ฮ้าง แป๋งตวย สุนันทาน้องแม่ฮ้างคิงสวย เจ้าจี้ปู๋โลยขอจ้วยสักขอ ละขอคนอย่างคนอย่าง นางสุชาดาก็จะกล่าวย่อแป๋งหื้อเป๋นดีอย่างนั้น อีหละ คนอื่นเปิ้นตกลงใค่เยียะจ้วยหมด นางสุชาดา เฮ้ย แป๋งหื้อเป๋นดีมันหยังอีก ศาลาสถานประโยชน์แต๊สั้น ฮ้ายเหลือแป๋งบ้านเฮือนตาน นางฟั่งหนีลุก กำปากประหาร จมจ๋าหุนหัน บึนปากลุกย่อย อีหละ อุ้ย บึนปากอุ้มแป๋ง สูใค่แป๋งก็แป๋งเต๊อะ มานพมาผัวนาง จากกำเป่งป้อย สามญิงฟังกอยแล้วนั้น ขยันขยอเป๋นกำสะต้าน จ๋า ก้าวจากลางบ้านนากลางจอง มีใจ๋สละ สามญิงตังพ้อง ผัวบ่ฮับรอง หื้อร่วมใจ๋โดย ครับ ไปขอก็ได้ มาข้ามานพเติม เนี่ย ขอร่วมตัง สามแม่ญิงก็เลยมาปรึกษากั๋น นางสุธรรมาแม่ใบนาซวย ยินผัวว่าต้านสะปะ ก็ฮกไปหานายช่างแป๋งเยียะ ศาลาเลยไม้ตั๋วเมือง เงินจ้างวางไว้ ออกจื้อออกเสียง นางเศรษฐีเมือง ใส่จื้อเป๋นเจ้า ครับ ไปเซาะซื้อไม้ จะมาแป๋งช่อฟ้า ถ้าใฝ่ซื้อหา หื้อตั๋วต้านเฝ้า สั่งนายเลื่อยไม้แต่ตัก พระอ่อนางพระสงฆ์ เป๋นคนใจ๋มักหุมสร้างแห่งห้องตังบุญ ผัวก็ใจ๋ฟ้า บ่หื้อเมียสูญ ต้านได้ร่วมบุญ เป๋นกู้จาติหน้า อีโล มนุษย์ตังหลายก็บ่รอท่า ตกลงว่าต๋าเงินเก๊า แป๋งศาลาแคมตางต่อเต้า จ๋นแล้วเสร็จได้ปอวัน ยังขาดจ้อฟ้าปันลมแต่งก๋าน ไม้แป้นกระดานก็หมดแล้วจ้อย อันใดก็ครบหมด เหลือก้าจ้อฟ้า นางเมียน่ะ ก็เลยไปสั่งไว้ บ่หื้อขายอี้หรอก จะหื้อนางจะได้ตาน แล้วใจ๊คนหาซื้อมาแห่งซอย บ่มีใผจะกล้า นายเลื่อยไม้ก๋าน ตอบขานต่อต้า เมียท่านสั่งข้าซื้อตำ ใผมาถามไม้ หื้อบอกจดจ๋ำว่าไปอู้กำกับนางก่อนอั้น อี้หลอ นางใค่ตาน คนใดจะซื้อไม้ หื้อไปอู้กับนางก่อน มักข้าคนใจ๊ก็จะปากตานเลยป๋ง ประธานใจ๋ต้า เพราะว่าใค่ได้ปันลมจ้อฟ้า จึงยอมน้องลาเมียแป๋ง สู่ธรรมาน้องเหมือนได้แก้วแสง สมใจ๋ปอแฮง ตานจ้อฟ้าดัง ส่วนเมียทวนสอง ก็จะกล่าวอ้างแป๋งสระตั้งแวดล้อม สระคือสระน้ำแวดนี่นะ สระน้ำแวด สระนะครับเนาะ มีน้ำกิ๋นสระน้ำพร้อม ผัวบ่ขัดอ้อมจ๋มกำ สุจิตตาน้องก็คดมาตำ ได้แต่งนำสระน้ำกว้าง ส่วนสู่ธรรมาเมียแป๋งฮ่วมข้าง คนตี้สามนางบ่ไร้ น้องนี่ขอตาน ยังสวนดอกไม้ปลูกก๋างแวดได้ดูงาม สระน้ำนั้นบัวลอยป่อยต๋าม นิลลาบนปันบัวหลวงวงเงา อี้หลอ ปี้ขออันแป๋งสระ น้องก็จะขอแป๋งดอกบัว ปลูกดอกบัวเนี่ย สี่ดอก ห้าดอก นิลลาบนดอกบัว บัวหลวง อี้หลอ บัวบาน ดอกปั้นจังกร อี้หลอ ผู้คนตังหลายจื้นใจ๋ใฝ่เฝ้า แป๋งฮ่มมีเงาเถิงละสุขเสริญสัน เป่าเอิ้นว่าตะ ว่าคนอย่างใดนอนเย็น บำบัดตี้ฮ้อน คนจรตุ๊กข์เห็น สร้างฮ่มแป๋งเด่น ป๊นหัวแดดไหม้ ส่วนสู่สาดาเมียลาบ่ไกล บ่มีใจ๋ไปจ้วยยะ อี้หลอ นางสุดสาดาตึ้มไปไกล กุ้มก้าแต่งตั๋ว ปามัววาทะ บ่มียอดอั้นเหื่อใหญ่ ติเตียนกล่าวร้อง บ่ต้องทุกข์ใจ๋ ชีวิตเป๋นไปจาติใหม่ต่อนั้น ก๋านว่าเสี้ยงกรรมมนุษย์โลกลา คนใจ๊มักฆ่ามนุษย์พร้อม สหายต๋นมีคนพร้อมพบ ไปเกิดจั๊นดาวดึงส์ เป๋นเทวบุตรวิมาน มีวิมานเถิงปราสาทใต้ตรึง เวไชยเขตห้อง ขับไปอยู่บนปราสาทคนหลังคนหลัง 32 หลัง พ่อของมัคคะมานพเป๋นพระอินทร์ ส่วนมานพจายบุญหลายแต่งต้อง เป๋นพระอินทร์องค์หนังเก๊า เมืองสวรรค์นิเวศเขตเต๊า ผู้ปกครองเจ้าเมืองแมน มีเมียตี้ฮักสามนางควงแหวน เมียแหนแต่องค์มนุษย์โลกลา ต้าวเจ้าองค์อินทร์ก็นั่งผ่อหน้า สามเมียแป๋งตี้ฮักก็ปากจ๋าถาม อันนั่งล้อมพักเอิ้นตัก เมียลานิกาสุสาดาน้อง ไปอยู่ไหนหา ส่องต๋าติ๊บลงเมืองหนลุ่มใต้ เฮ้ย ยังบ่มีกับเมียสามคนนั่งอยู่ใก้ เมียแหมคนมีนางสุสาดามีตังใดเหีย ก็เลยส่องลงมาในโลกมนุษย์ หันนกหยังขาวมัวอยู่ใก้แคมหนองปงวังก๋างน้ำ พระอินทร์องค์สังเวชเย็นล้ำ ลงไปผ่อยำจะปอว่า เออ เมียฮักจาติเก่านี่หนอ บุญนางบ่ปอกำห่อแต่งต๋น นางนกหยังขาว กั๋นนางใค่ป๊นหื้อถือศีลเอาอย่าละ นางกิ๋นป่าเป๋นกรรมเวรต่อตะ จะมาขอดชนบ่วาง กิ๋นป๋ากิ๋นหอย ตั๋วดิ้นหัวดิ้นหาง ร้อยจาติมึงนางก็ข้องบ่วงนี้ อ๋อ มันก็เลยไปบอกนาง ว่าเดี๋ยวนี้เมียตังสามปี้โอ้ยเนี่ย เปิ้นไปอยู่บนสวรรค์จั๊นฟ้าหมด แต่มึงเนี่ยมาเป๋นนกหยังขาวอยู่นี่ อ๋อ บุญเก่ามึงบ่ได้สร้างเนี่ย กั๋น ใค่ป๊นจากนี้มึงต้องถือศีลเน่อ ห้ามกิ๋นป๋าเป๋นหอยเป๋นเอี้ย พระอินทร์บอกปันเป๋นกำบอกจี๊บ บ่ได้ทำดีก็ไหว้เอาเต๊อะนางเหย หื้อมึงกิ๋นไส้ ปูป๋าอันต๋ายน้ำลอย นางนกยังฮู้ กัดอกเป๋นผอย ปางหลังเก้าฮ้อย บุญมันบ่สร้าง นับแต่นั้นนา สัจจะแต่งตั้ง รอกิ๋นป๋ายังลอยน้ำ เอาตั๋วต๋ายเหม็น สะเด็นตอดตั้ง บ่ไหว้สอดดั้น ป่อยไป สับดินดึกดึก มันยังบ่ต๋าย สัวป่อยตันได้ ฮักษาศีลห้าหลายวันไป นางนกออกนาหากิ๋นป๋ากาแม่น้ำ 3 วันหมายลอยไปก็ลำ บ่มีป๋าจ้ำต๋ายลอย ก้มกิ๋นกาน้ำ อาหารขาดสอย อ่อนเปียเลียหอย จิตขาดสะบั้น ครับ โน้ บ่มีวันไหน 3 วัน 4 วันไป มีป๋าต๋ายหอยต๋ายลอยน้ำ ก็เลยกิ๋นบ่ได้ กิ๋นกาน้ำ ดับจิตต๋ายไปอยู่จั๊นฟ้า เป๋นคู่ปิ๊งสัตว์จิ่งบ่ละ เป๋นเมียหน่อฟ้า เติมเดิมนี้แล้วปี้น้อง บ่ได้แต่งเสริมต๋ามเก๊าต๋ามเดิม มีมาอย่างอั้น หื้อบุญทำบุญจะได้หนุนคัน เหมือนสร้างขัวอันไก๋ฟ้า ขอจบรายก๋านข่าวสารต่อต้า ใผอย่าเล่าหน้ากำลูน เก็บดอกอูนมาสูนดอกอ้อ ผาสาทน้อยใส่ล้อ ข้าขอไปตวยจิมตื้อ เล่าสู่กั๋นฟังก่อนละนายเฮย คลื่นแห่งเสียงธรรม นำชีวิต นำชุมชนหื้อเป๋นสุข ท่านกำลังฮับฟังสาระธรรมบันเทิง ตี้ FM 100.25 เมกะเฮิรตซ์ ต่อไปนี่เป๋นข่าวต๋ำนานดอยจิกจ้องนะครับเนาะ เขตอำเภอเมืองปานครับ ของจังหวัดลำปางนะครับเนาะ เป๋นต๋ำนานเจื้อกั๋นมาเมินนะครับเนาะ ครับ ขอฝากไว้นะครับเนาะ ต๋ามต๋ำนานคนเฒ่าเล่าไว้ ขอเจิญท่านไทยมาฟังตวยกั๋น เรื่องของต๋ำนานธาตุดอยจิกจ้อง เสน่ห์กาหลงได้แต่งลำท้อง เป๋นข่าวต๋ำนานห่ำจ้อย หลอนว่าผิดพวนบ่ปอเรียบร้อย ปอยกโต้ษหื้ออภัย ต๋ำนานเรื่องนี้จักจี้เล่าไข ตี้มาตี้ไปมีในกั๋นหั้น กำเปิ้นเล่ามาตี้บ้านต้งซาน อำเภอเมืองปานเก่าจี้ ย้อนไป 100 ปี๋หนหลังก่อนกี้ ก่อนนี้เป๋นปูป่าอันดอยดง ผู้คนพำนักตูบบ้านอาสม หากิ๋นเลิงเลิงหญ้านาปลูกข้าว เซาะว่าหากิ๋นบ่มีโศกเศร้า บ่มีเรื่องใดเดือดร้อน ถัดต่อนั้นมา คนจะเป่าร้อง ผู้คนเกิดต้องเป๋นไป มีแฮดตั๋วนึ่งจื้อมันบ่ไข่ เป๋นแฮดหน่อไฟ ออกล่าต๋ามบ้านกวนไฮ่ครัวสวน สิ่งตี้ปลูกสร้างผักไม้ใบบางต๋ายซ้ำ เพราะหน่อของมันฮ้อนไหม้เจ๋นลาม เป๋นไฟลุกตังติดมา ครัวปลูกลูกไม้มันเซาะสอดต๋า เมื่อไฟเหมือนดนยา ไหม้เหมือนดนยา โกลาเกิดต้อง ต้าวพรหมาใจ๋ป่าวไปทั่วห้อง หาคนไล่ฟ้อง ข้าฮบปกครองบ้านเมือง ตุ๊กใจ๋สะตก คนมาเล่าอู้ตึงวัน เลยป่าวประกาศเซาะหา เซาะคนใจ๋หาญโต จะตกรางวัลหื้อ กั๋นว่าข้าได้เต้ามีนายพราน จื้อนำบอกไห้ จื้อหนานสุภา ตี้นั้นเป๋นลัวะเมืองลาวเวียงจันทน์ ไก๋ลามมาอยู่สร้าง ข้ามาอยู่ตวยเมียฮักกับลูกสายต๋า เป๋นจายนิกาบวชเป๋นพระน้อย เลยอาสาใจ๋ฮับกำไฟห้อยกับต๋น ชายาตี้นั้นออก จะออกตวยหา แฮดหน่อสวกล้ำปิ๊กไปตี้บ้านต๋นเอง ฮ้องลูกพระน้อย ครับ มีลูกน้อยเป๋นพระเนาะ บอกข้อกฎเก๋ณฑ์นายพรานนักเลง เปิ้นมีข้อห้าม เมียก็ป๋ามาต้องใหญ่ ต้องแก่อยู่บ้าน อุ้มลูกกับเมียจี๋จัก ครับ อู้กับลูกกับเมีย อู้ลูกกับเมียจี๋จัก ว่าป้อจะไปนั่งหางปางลับ ในก๋างป่ากว้างหลายวัน ใผเป๋นใผต๋าย หื้อถ้าอยู่ลาง บ่ต้องเดินตาง ห้ามไปบ่ได้ ลวดเปียเอาปืน แล้วยกมือไหว้ฮ้องหาผีครู ป่าวฮ้องสั่งกำจา สัญญาเพียบพร้อม ก็ไปฟกห้างนอนคืน คนต๋าก่อนนั้น ถ้าถือคูปืนสัจจา ยืนใจ๋ต้องเตี้ยงมั่น ครับ เปิ้นน่ะถือคูปืนนี่นะครับ มันไปไหนมันจะดิ้นจะต้วง จะได้กิ๋นสัตว์ใหญ่ ตั้งเตี้ยงมั่นบ่ได้กิ๋นกวางกิ๋นพรานว่าอั้น จะบ่ลงยังเก๊าไม้ ต้องเฮียนคาถาติดตั๋วเก๊าไว้ ขี้เยี่ยวใส่บอกไม้สาง นอนหางง่าไม้ ฟกสัตว์อยู่ปาง หมูป่ากวางพราน ตาบกิ๋นบ่สู้ ครับ นอนหางนอนปางเก๊าไม้เปิ้นน่ะ ถ้าขี้ก้าเยี่ยวก้าเปิ้นเยี่ยวใส่บอกไม้ห้อยไว้ เปิ้นเยี่ยวลงหางนี่นะ มันจะผิดจะคึด จะได้หมู่เปิ้นนะ เป๋นกฎ สาบกิ๋นบ่สู้ เม็นป่าผีสาง ฮ้องดังอุดอู้ ฟังเสียงผีดงไห้ฮ้อง เสกสายคาถา หินมาแวดล้อมฮ้อง หอยขอดคองฟงดง ปกกะลงนั้นจ้างแถลงต๋น เป๋นสาวงามเลิง จวนไปนั่งอู้ นายพรานสุภา ใจ๋กล้าต่อสู้ พวกเห็ดหน่อไฟตั๋วนั้น ผีแถลงต๋นเป๋นพระลูกจั้น ตุ้มผ้าเหลืองกังเดินมา เนาะ ผีปกกะลงตุ้มผ้าเหลืองจุเป๋นลูกมาฮ้อง ก๋างจ้องแดงย่าง เอิ้นฮ้องเรียกหา ว่าแม่มารดาเจ็บต๊องอยู่บ้าน ผีแป๋งเป๋นเณร เหมือนลูกว่าอั้น เอิ้นฮ้องไต่ตางเป่าฮ้อง เอี้ย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย เป็นประชารัฐ ผ้าไทยของ ยับสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล พะเนินประเทศชาติไทย ทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม